এরে ও বেটা, ও নবাব, হাবো বাসর টিকট করছত না রে পুত, বারই যা। আল্লাহ মালিক, গাড়ি পাইবে কি না রে বাবা, আল্লায় জানে, টিকটও ওটা করছত না। এরে, ও নবাবর মা, তুমরা গেলায় অইলো, আও চাই বারইয়া। কিতা অইছে? চিল্লাইরা, ফুয়াগুতা যাইতো বারইয়া। ও বেগগু গুছাইয়া দিলাম। হে, আমি তো ফুয়াগুর কথাউ কইয়ার বে। বাসর টিকট করলো না, ইনো গিয়া টিকট পাইবো নি? কাইল থাকি চিল্লাইয়ার বুলে, ফুয়াগুরে কও টিকট করতো, টিকট করতো। কুন্তাত মাতো না, লড়ো না, চড়ো না। পাইবো নি গিয়া অখন টিকট? তুমি আর চিল্লাইও না, এমনে ফুয়ারে বার করিয়া দিলাইয়ার রেডিও। আচ্ছা যাও, আর বিলকিস মারিও না। ও বেটা নবাব, নবাব। বারইয়ার বা। ও গফুর আলী ভাই, গফুর আলী ভাই, ও গফুর আলী ভাই, কই যে ও বাড়িত আছো নি? কে রে ও খালা ভাই সাব নি? কে রে, অনো আছি ভাই, আইও, আইও, আও, ঘরো বও, আও। ও গফুর আলী ভাই, বালা একটা দিন বারইলাম, অখন দেখি মেঘ আইছে। এ মেঘর আর মাত মাতিও না বউ। ও বা গফুর আলী ভাই, আজকে কুনু মুখে ফাট অইলা না নি? আমি আরো ঝাড় হোটেলে ঢুকাইয়া আইয়া। মাতিস না রে ভাই, ফুয়াগু তার মামুয়ে নিতো তারে ঢাকাত। চাকরিগু কইছইন দিবো। সারা বিয়ান থাকি খালি হাজের আর ভাত খার। কুন যাওয়া যে যাইবো? বড় বালা অইছে রে বা গফুর আলী ভাই, বুঝছো নি? তো তুমার ফুয়াগুতা চাকরি যার, আমার ফুয়াগুতারে দেখিও মাতাইয়া তুমার ফুয়ারে নিতো পারে। ও বা খালা ভাই, আমার এগু এমনেও হাগাটালু লাখান, সেফটা কুন্তা বুঝে নায়। যাউক আমার এগু দেখি কুন্তা করতো পারে নি, যুদি কুন্তা করতো পারে, দেখমু তুমার ফুয়াগু দিতাম পারি নি। মাইজি কই গো? ও মাইজি, বারো রে গো, যাইতাম গি, দেরি অই আনলো। এই বেটা, হাগাটালু করে হাগাটালু বে। যাইতে বারইতে বা একবার যাইতে অখন। অউ দেখো, কইতা আছে, মা যেলা বেদিশা, ফুয়া অলা বেদিশা। খানো যাইতাম ইতার যন্ত্রণায়। কিতা মাতিরা, মার জটা কুনুদিনও যাইতো না। ফুয়া এগু একবার বারইয়া যাইতা, খালি যতা মাত মাতিরা, ইতা খালি সব দরবারি মাত মাতিরা। ও মাই, মাই গো, তুমি তাইন দরবার সরবার করি না রে গো। খালি দরবার করো, আমারে টাকা দিয়া ভাই সময় সুন্দর করি দেও আমারে। তুমার দোয়া কান্তা খালি করি রে গো মাই। খেয়াল নিগা করিয়া যাই আল্লাহর হাওলা, বুঝছো? আসসালামু আলাইকুম, আমার বইন কই? খালো বেটি, ও ভাই আছে। ভাই যাও আল্লাহর হাওলা, আর আমি যে কইছলাম পয়লা মাসর বেতন পাইয়া। পাইবে রে গো বইন, পাইবে। খালি ভাইর লাগি দোয়া করিস, আর মাইর বাড়ি একটু খিয়াল টিয়াল রাখিস, বুঝছো? আর পড়িস মনোযোগ দিয়া। তুই যেতা কইছস সবতা দিমু ভাইয়ে, চিন্তা করিস না। ও মাই, সানি গো কই গেল? কুন বালা পাঠাইলাম ইগু এমবি কার্ড আনতো, এখনো এমবি কার্ড আনলো না। দেখ, ভাই, আইয়র মনে হয় ফট করি। কইয়া তো দিলাম আইতো ফট। মেঘ আইলে ছাতির দরকার। তুমার তো ওই বয়স আর ইতা যাইতো নায়। অখন হিগুরে পাঠাইছো এমবির লাগি। হিগু আইতো কুনদিন? গো বেদিশার ঘরো বেদিশা অকল। হবা খালা ভাই। হ্যাঁ, অবস্থা এক অবস্থা রে ভাই। যা, জঞ্জাল সারা আমার ঘরো। আচ্ছা, অত রুষে মাতিও না, অত পেশালিও না, ইটা হুরুতা জাত এমনেও বাদে। এরে মাতরায় না কিতা? ও হাগাটা লেগে, বেন থাকি যা, আনো কি করে? ইটা হুরুতা মানুষ বুঝছে না, বাদ দেও। ও দেখি আর সানি আইছে গো। ও বাজান, বাজান রে বা, একটা কথা কই রে বা তুমারে। অত সময় লাগে নি বা তুমি আইতে, হে? এমবি কার্ড আনছো নি? রাখিও। তুমার মনো কইলে রে বা বাজান, আম্মার লগে খালি খেটখেটি করিও না, বুঝছো নি? আর তুমি খেটখেটি করো যুদি, আমি ঢাকাত কাম করতা পারতাম না। ইটা যে কঠিন কাম, যুদি খেটখেটি করো, আর আমার আম্মায় যুদি খালি বিচার দেয়। বাবা রে, গরু, আচ্ছা, গরু ইটা বাদ দে রে পুত। আর ঢাকাত যাই রে, তোর মামার কথা মতো চলিস। তাই রে বাবা, বেয়াদবি করিস না। খালি কুন্তা বুঝোস না বেটা, তোরে লইয়া বড় বিপদো পড়ছি রে বাবা। বাজান, তুমি চিন্তা করিও না রে বা। তুমি চিন্তা করিও না, খালি ঘর কান্দা দেখিয়া রাখবায়। অয় রে পুত। আর ও ভাই তো আছে, ছোট ভাই সানি আছে, হে তো আর আছে রে বা। অয় রে বাবা, যাও। সালাম কান্দা করো। অইছে রে পুত, আর কাম নাই। যা করছো বেশি অইছে। চাচাজি, আপনে মাঝে মাঝে আইবা, আর আমার আব্বার দিকে একটু খেয়াল রাখবা রে বা। আচ্ছা, আবার রাখবো নে, বুঝছো? আর দেখি একটু তারা, একটু মাথা গরম রে বা তারা। আচ্ছা, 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 আমরা খেয়াল রাখবো। সুন্দর অইছে, চলিও রে বাবা, বুঝছো নি? যাও। যাও, এই টাইমে মারলা, যাও। যাই গো ভাই, আল্লাহর হাওলা। আসসালামু আলাইকুম, চল ভাই। আল্লাহর হাওলা। ও মাই, যাই গে রে গো, আল্লাহর হাওলা। ও বইন, পড়িস, মন দিয়া পড়িস, বুঝছত নি? চল রে ভাই। যাও, বাবু, আল্লাহর হাওলা। এরে, খালা ভাই, যাও। আও দো। ভাই সাদিক, তুমি আম্মা আব্বার বাইরে খেয়াল রাখবায়। আচ্ছা ভাই, ইটা টেনশন করিও না, তুমি টেনশন করিও না, আর তুমি যাও। ভাই, ভাই ঢাকাত যাই, তুমারেও ভাইয়ে নিমু গি, যদি সুযোগ সুবিধা ভালা পাই, ভাইয়ে তুমারেও নিমু গিয়া। আর চিন্তা করিও না, আর দোকানর কথা কইছো, আমি বুঝছি, টেকা পয়সা দিমু নে আমি। ভাই, তুমি যাও, তুমি কুনু টেনশন করিও না, বাড়ির আমি আছি। আর তুমারে যে কইছলাম টেকার কথা, এগুলা একটু মনো রাখইন যেন। ভাইর মনো আছে, যাওয়ার বাদে তোরে টেকা দিমু নে বিকাশে, তুই তোর সবতা করবে। আর বিশেষ করি আম্মা আব্বার বাদে তুই খিয়াল রাখিস, তারা গাউ গাউ করবা, তারারে হুনাইস না যে টেকা দিয়ার, বুঝা গেছে নি? আর বইনরে যেতা যেতা লাগে সবতা দিস, আর স্কুলো যাইবার সময় যাইবার লইয়া যাইস, আবার লইয়া আইস, সময় অখন খারাপ। আর ভাই যাইয়ার, চিন্তা করিস না, বিল্ডিং তুলি লিমু, কুনু সমস্যা নাই, বিল্ডিং তুলি লিমু ভাইয়ে। তে তুই থাকি রে ভাই, তারা বাদে একটু খিয়াল রাখিস, বুঝছো নি? দোয়া করিস ভাই। ভাই, তোরেও নিমু গি, চিন্তা করিস না। খেয়াল করিয়া যাইও। ও আল্লাহ, আল্লাহ। ওকে। ও মনা ভাই, না ভাই। হ্যাঁ? একটা কিচ্ছা উচ্ছা হুনাও রে আমরারে। কিচ্ছা ভাই, আমার তো কামে আর বিলে হুয়ার না, আমি বন্ধ কাম করি বউ তুই আইছি, বুঝছো নি? আচ্ছা, কিচ্ছা এগু নেই, যাইতে পারেন, তোমরা তো স্কুলর ফুয়াইন দেবা, বুঝছো নি? তাহলে এক কাম করো, ও আইতে আনছি, আনিয়া হারাইছি, হিরবার পাইছি, হিরবার হারাইছি, হিরবার পাইছি, হিরবার হারাইছি, এর বাদে আর পাইছি না। ও বা মনাউল্লা ভাই, ই কি জাতর কিচ্ছা কইলে বা? মোর মাথায় ঘুরার, একটা পড়িয়া আরছিলাম খালো মাঝে। আমার কিচ্ছা নিয়া, কতই ঘর ছাড়ছইন, বাড়ি ছাড়ছইন। তোমার বউয়ে পর্যন্ত আমারে গাইল দিছে, ইতা কিচ্ছা নি। ইতা কিতা উল্টা পাল্টা গাও রে বা? মাথা ধরে একটা গারুন গাওয়ার নাই, একটা গারুন। সে রে বা, ইতা বাদ দেও। ও বা, জানো নি আমরার নবাব ভাই যেন যাইরা গিয়া ঢাকাত, ইতা হুনছো নি? না, আমি তো হুনছি না। এই, নবাব বুলে ঢাকাত যার কি? ওই বা, আমি হুনছি, খবর পাইছি, তার মামুয়ে নিরা, চাকরিত যাইতো। ইগুন আর বুয়া হবে, ইগে আর বুয়া, ইগে ঢাকাত গিয়া কিতা করতো বে? তার মামুয়ে নিরা চাকরি করবো রে। চাকরি কিতা করতো, দেখতে আইবো। সব যাইরা ঢাকাত। ও নবাব আড়ুয়া সুদা ওগু যার গি ঢাকাত। আর আমি রইলাম খালি গাছ কাটার বন্ধ কাম করাত। ওই, ওই, ওই দে, ওই দে। এ নবাব ভাই, এই রে ও। ও নবাব, ও নবাব, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই। বাবা। ওরা বন্ধু, তুমি তো ঢাকাত যাইরায় গি। জানো, তুমি তো ঢাকাত যাইরায় গি। ওই বন্ধু। হ্যাঁ? ও বন্ধু, আসা নি? তুমরা আমার ঢাকাত যাওয়া লইয়া তুমরা বড় আশাআশি করলায়। তুমরা জানো নি, ই আস্তা এলাকার মাঝে সর্বপ্রথম আমি ঢাকাত যাইয়ার। একটা ইতিহাসর একটা পাতাত লেখা থাকবো। অহংকার করিও বেড়াইন তুমরা, বাজারো আটিবায় আর সবরে কইও, আমরার বন্ধু নবাব ঢাকাত সর্বপ্রথম গেছে। বন্ধু নবাব, ঢাকাত তো যাইরায়, তে যাও আল্লাহর আল্লাহ। তে গিয়া আমরার লাগি দেখিও বালা সুযোগ পাইলে বালা একটা চাকরি। বুঝছো নি নবাব ভাই, আমার চাকরি উকরি করার কুনু খিয়াল নাই ভাই। আমার খিয়াল অইলো গিয়া খালি ঢাকা শহরটা দেখতাম, ফাকাইতাম। আমি যদি কতদিন যাই, তে তুমি আমারে লইয়া ফাকাইবায় নি, অখান কও আমারে। ও কিতা কস? তুই তো শরম দিলে আমারে রে। আমি ঢাকাত যাইমু ই এলাকার সর্বপ্রথম। আর আমি, তুই যাইবে আমার গ্রামর মানুষ, আর তোরে লইয়া ফাকাইতাম না। ইগু তুই ভাবলে কিলা রে নবাবর গেছে? হুনিয়া বড় খুশি অইলাম ভাই, যাও আল্লাহর হাওলা, দোয়া আছে। ও নবাব, যত বেটা একলা ঢাকাত গেছইন, আইতে দুইজন লইয়া আইছইন। কিতা কও ইতা? আমি যাইয়ার ঢাকাত একলা, আইবার সময় দুইজন লইয়া আইতাম। কিতা ইঙ্গিত দিরায় আমারে? সিলেটি ফুয়াইন পাইয়া আনলেউ ঢাকাত, এমনেউ লগ লইলাইন। তুমি যাইরায় ঢাকাত, যাও রে পুত, যাও, যাও। তুমি খান চিন্তা করিও না, আমরা সিলেটি ফুয়াইন, বুঝছো নি? ইতা টেনশন করবা না, আমি যে লইয়া আইমু, ইতা টেনশন করবা না। ওকে, ভালা থাকবা। আর দোয়া করি আল্লাহর হাওলা। আর আমি গিয়া ইতা চিন্তা করি না, যাওয়ার বাদে সাথে সাথে তুমার তানরে নেওয়ার একটা ব্যবস্থা করিলিমু। আচ্ছা, ফোন টোন কাম কাজ, ওকে, বুঝা গেছে নি? ভাই। এ আল্লাহ, কিতা কও? মোরে ফাকাইতা লইয়া। মাতানোর খান কিচ্ছু বলতাম না। আর আমি যেখান কইছি রে ভাই, ওখান তো খেয়াল করি। চিন্তা করি না, চিন্তা করি না, গাড়ি এখানে। এই আল্লাহ, আল্লাহ। ওকে। ওকে, ওকে। যাও, যাও। কইছি রে ভাই, ওখান তো খেয়াল করি। এই নাই, কম্পাল্লা, ওদিকে দোকান একটা আছে, আমরা চা খাই যাই। আসসালামু আলাইকুম। ভাই, তো ভালা আছইন নি? জি। আমার ট্রেন আইবো, একটা চা আমার জলদি দিলাম। জি। এটা ফালাই দিব, আমি ঢাকাত যাইতাম। আমার গাঁওর মাঝে সর্বপ্রথম আমি ঢাকাত যাই। বড় টেস্ট অইছে চা। এলা ট্রেন ডাকেন নাকি জানি। দিল ভালো হইয়া যায় টেস্ট। এটা অনেক টাকা। যাই কি? ঠিক আছে, ঠিক আছে। আচ্ছা, ঠিক আছে, বই দিয়া। আর কোনো মানুষ নেই, আমি একলা নেই। একলা থাকলে সমস্যা কিতা? একলা থাকলে সমস্যা কিতা? ঢাকাত একলা, গাঁওর মাঝে আমি একলা। তে আর একলা থাকলে সমস্যা কিতা? ট্রেনে আইও। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। কই? ভাই, আমি আমার গ্রামর মাঝে সর্বপ্রথম আমি ঢাকাত যাইয়ার। ইতিহাস সাক্ষী। তো ইতিহাস সাক্ষী। টিকিট লইছেন? জি ভাই, টিকিট লইছি আমি। কিতা টিকিট লইছো? আল্লাহ জানে, আমার কাছে তো বালা টিকিট আছে। দিলাম মানে বালা টিকিট। না ভাই, আমি টিকিট লইছি ভাই। পান সিগারেট কিছু খাও? জি না, জি না, পান সিগারেট খাই না। খাও? জি না, জি না, জি না। চা নাই? জি না ভাই, ধন্যবাদ, আপনার ধন্যবাদ ভাই, আমি ইতা খাই না কিচ্ছু। খাইলে? জি না ভাই, খাই না ইতা। মাথা ফাতা হইব। জি না ভাই, মাথা ঠিক আছে ভাই, আল্লাহ রাখছেন, মাথা ঠিক আছে। আমার লাগতো না ভাই। ঢাকাত কিতা চাকরি করো? ধন্যবাদ ভাই। ঢাকাত কিতা চাকরি? ধন্যবাদ। আমার চাকরি তৈয়ার। কার গেছে? আমার মামা চাকরি। হ্যাঁ, পয়সা দিতাম যাবা। ভাই, বিষয় লাগে আমার এই সমস্ত গ্রামর মাঝে একলা আমি সর্বপ্রথম ঢাকাত যাইয়ার। ইতিহাস সাক্ষী, আমার গ্রামর মাঝে আমি একলা ঢাকাত। আচ্ছা, এখান বুঝি তো টিকিট করে কিনছো নি? জি, টিকিট কিনছি। ইয়া, মানে কি যা টিকিট কিনলে? আমার তো কম দামি টিকিট আছে। জি না ভাই, টিকিট লাগতো না, আমার টিকিট আছে, সমস্যা নাই। আপনে কষ্ট করা লাগতো না ভাই। তো কিতা অবস্থা আছে? একলা যাইরা নি আপনে? জি, একলা যাইয়ার, আমার মামা আছে না, একলা যাইয়ার। আমার কাছে ধরো, খাও। জি না ভাই, ইটা আমি খাই না। আমার মুখো পান রে বা, হালাল জিনিস কিতা লাগি নষ্ট করতা, খাও না। না ভাই, ইটা কি খাইয়া দেখো বাদাম বিচি। জি না, জি না, ভাইও কইছেন খাইতাম, স্যার। খাইতে স্বাদ আছে, কিন্তু আমার তো মুখো পান নাই, আমি তো খাইতাম পারি না। ইয়া, আপনে আমার গিফট করলে, মানে খাইলাও। ও। জিনিস ভালা আছে, খারাপ না। আপনে দিরা এটা তো খুব স্বাদ ভাই। আচ্ছা ভাই। খাও, খাও। আপনে তুরা কাকা? না, আমার মুখো পান। ও। আমি পান চাবাই না। তো ভাই, খাই কিছু? না, আমি ভাই খাই না। আমি পান সিগারেট না ছাড়া কিচ্ছু খাই না, বাড়াই বাড়াই। খাওয়া খাওয়া, যেমন জানি। আইয়া তো ভাই, এই রকম স্বাদ এটা। আমি যা কিনলাম না ভাই। আমরা টিকিট করে দিতে হবে। কোনো দাম নেই। তো কোনো দাম নেই। আপনি কোনো দাম নেই। হয়। ও, তো ট্রেন কিনবা লাগবো ভাই? আইবো আর বেশি না, 5 মিনিট বাকি আছে। ও। তো অসহায় মানুষের আমরা টিকিট টুকিট দিয়ে কম দামে হচ্ছে। আমরা টিকিট করে বেশি গিয়া লই যাই। আমার মানুষ তো হকলতা চিনে না, বুঝছো নি, বুঝে না, তার লাগি আর একটু মায়া আদর করি। জি ভাই, জি, জি। আরে বওয়াইয়া, খাওয়াইয়া, আচ্ছা, আপনি খাওয়া। যাই। ট্রেন কিনবা লাগবো ভাই? আইবো 5 মিনিট, বেশি হবে না। 5 মিনিটের ভিতরে আইবো। আচ্ছা। এক কাম করো, বও। হ্যাঁ? 2 মিনিট বও। জি ভাই। আইয়া। ভাই। এই গুটে যে ঔষধ খাওয়াইলে আমি খুব বলবো নি। ঔষধ খাওয়া বলি, যে সেই বাচ্চারা শুনতে লাগছে না, শুনতে না। ওই গুটে পুরা খান করে, ওইটা দিমাগ ঠান্ডা করে দিবো, করে দিবো, করে দিবো। মলম বাটি দিয়েছে ওরা। ওরা মলম বাটি। কোনো চিন্তা করিস না। এটা আমি করে না নিবি? বাবু, মলম বাটি, মলম, মলম। ওকে, বললো। ইয়াল্লা, কি খবর? হ্যালো, ও বা ভাই, কিতা অইছে? হ্যালো, ইয়াল্লা, কেউ নাই নি? কিতা অইছে? মানুষটা দেখি পড়ি রইল নি। হ্যালো ভাই, বুঝলাম না কিন্তু। মলম পাটি কোনটা? কাম লইয়া গেল না কিতা বা? ইয়াল্লা, সে বাড়ি খানো, ঘর খানো, কিতা চিন্তা একলা এটা লগে। কেউ নাই নি কেন? হ্যালো ভাই, ও ভাই, কোনটা নি? ও, মলম পাটি বন্ধ করে গিয়া, তো কিলা কিতা ওটা, পানি ওটা নিয়ে গিয়ে। ওখানে, তার বাড়ি ওখানে। দেখা করে নিব। ইয়াল্লা, আমার ভাইর কিতা অইছে? মানষে দেখি বইয়া লইয়া। ও আম্মা, ও আব্বা, জলদি আও, ভাইর কিতা অইছে, রুশাও। ইয়াল্লা, আমার ভাইর কিতা অইছে, আমার ভাইর? এ? তান্ডব ভাই, সিলেট অনো। ও ইয়ত মাঝে ফালাই, রেল স্টেশন দেখি ফালাই। ও আম্মা, কই গো, বারো গো। ইয়াল্লা, আমার ফুয়াগুর কিতা অইছে? ও গেল বালা মানুষ, আমার ফুয়াগুর কিতা অইলো রে? বালা আফতা গেল, বাতা না। ইয়াল্লা রে বাবা। আল্লাহ, সকালে কিতা অইছে রে বাবা তোর? একটা পানি আনি, একটা পানি আনি দেবে। কি? সকালে গেল, বালা। পানি আনো, পানি আনো, পানি আনো। ও বা, কিতা অইছে তুমার, হে? মাতো না কেনে? দেখো না কেনে কিতা অইছে, হে? ভাই, আমার ভাইরে কানো পাইলা তুমি? ও ভাই, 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 ভাই। জি, আমি তার ইয়েত পাইছি ভাই, রেল স্টেশন ফালাইল পাইছি। আল্লাহ, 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 কিতা অইলো, হে? আমরা লইয়া আইছি রে। ও ভাই, মাতো না কেনে, ও ভাই। কিতা অইছে ভাই তুমার? ও ভাই, বাড়িত আইছো রে ভাই। ও তুমার বাড়িত আইছি, আমরা তুমার বাড়িত নিয়া দিছি বা ভাই। মাতো। কিতা অইছে রে? ও তুমার আম্মা। ঢাকাত না নি? বাড়িত আইছো, বাড়ি। কোন জাগা? বাড়িত আইছো তুই, কই? আম্মা, তুমি কিতা অইছে? তুমার কিতা অইছে? তুমরা কুনবায় আইলা? তুমার কিতা অইছে? আমি কানো? ও ফখরুল ভাই, আর মনোহর ভাই লইয়া আইছো তুমারে। কানো লইয়া আইছো? তোর বেগু কিতা কিতা অইলো? তুই দেখি ই অবস্থায় আইছত। আমি কানো? হে বেটা, ও পুত, আমার ফুয়াগু সকালে বললাম ঠাকুর থাকি বার করি দিছি ঢাকা যাইতো। আর এখন দেখি বইয়া বাড়িত লইয়া। আসল বিষয় কিতা কও চাই রে পুত? রেল স্টেশনো আমার ছোট মোবাইলর দোকান আছে। তাইন দেখলাম চা খাইয়া বইছইন। আর দুগু মানুষ দেখছি কান্দাত চক্কর দিরা। ইতা আসলে ফুয়াইন বালা নায়। ইতা মলম পার্টি। ইতা ইতা খাওয়াইয়া মানুষ গেলে, ইতা মানষর ইতা চুরি ছিনতাই করি লইয়া যায় গিয়া। পরে দেখি মানষে বেরছইন। এরপরে তানরে বউত চেষ্টা করলাম মাতানির, তান তো মাতত নাই। তো আচার উচার ওটা খাওয়াইয়া কিছু জ্ঞান ফিরছে। ও কইছে রুস্তুমপুর বাড়ি। ইনে তো আমি বাড়িও চিনি না, ঘর চিনি না, তাইন অজ্ঞান সিএনজি খান লইয়া আইছি। ও ভাই দুইজনরে পাইয়া, ও তাইন তাইন লইয়া আইলা, তাইন লগর তান তান বন্ধু মানুষ। ও তো কেউ পর্যন্ত চাচা। ও বেটা, আমার ফুয়াগুরে লইয়া আইছো রে বাবা। তুমারে ধন্যবাদ। কিতা দিতে ধন্যবাদ দিতাম। জি না, জি না, চাচা, ঠিক আছে। যদি আমার ফুয়ায় ঢাকাত গিয়া ই অবস্থা অইতো, আমার ফুয়াগুরে আর পাইলাম না। সব আল্লাহর মেহেরবানি। অইছে, যাও রে বাবা, তুমি কেউ ইয়ো ডাক্তার করে লইয়া যাও। আচ্ছা, আমি আনরাম লগে করে লইয়া যাইরাম। ও ফুয়াগুরে ঘরো নেও। জি, ঘরো নিয়া বিছনাত দেখো গিয়া। বিছনাত দিয়ার ঠেঙ্গা কিছু খাওয়াও, যাও। জি। দেখো, তানরে ঘরো নিয়া মাথাত পানি দিয়া ঠেঙ্গা খাওয়াও গো। ইটা ঠিক অইবো আল্লাহর হুকুম। ঠেঙ্গা খাওয়াইন জানো। ও গফুর আলী ভাই, গফুর আলী ভাই, ই কিতা হুনলাম বা, তা গাঁওর মানষে দেখি খালি হন বুলে ফুয়া সকালকে গেল বালা, হন দেখি আবার কিতা অই গেল। হে? গফুর আলী ভাই। ইয়াল্লা, কিতা রে ভাই, তুই আছত নি? ও বা, ও, তুমার ফুয়া কিতা অইলো, সকালকে গেলাম বালা গেল। ওই রে ভাই, আর কইস না, ও মলম পার্টির পাল্লাত পড়িয়া, ইতা কিতা খাবাইছইন রে ভাই, সবতা লইয়া গেছইন গি। আল্লায় বাঁচাইছে, যদি ই ঘটনা ঢাকাত গিয়া অইতো, আমার ফুয়াগুরে পাইলাম না। এখন তার অবস্থা কিতা রে ভাই, মাতের উঠের নি? মাতের নি আর কইরে নি রে ভাই, ও তো যেমনে পড়ছিন, তার মায়ার বইনে পড় দিরা, ও অবস্থা, হয় তো চল দেখিলিবা। চল দেখিলে বুঝানি। কুন চাইতে গেলা রে পুত, বারইয়া বুঝছো নি, বিপদ আইতে কইয়া লাগে না। কুন পীর ফকিরর দোয়ায় পারিয়া ঘরো আইছো, মানষে লইয়া আইছো। ও নবাব, উঠ রে পুত, চাইরটা ভাত খাইলিবে, মায়ও খাইছে না। আগো মাই, অখন খাইয়ার না। আইয়া রে বা, কিতা খাইছত কি না খাইছত রে, খানা কিতা খাইছত? মাথায় ঘুরার, মাথায় ঘুরার, খালি এক ঘুরা মাথায় ঘুরার, দুনিয়াই উল্টার। কিতা কিতা করের, হায় উতাস। এই ফুয়াগু উঠছে নি বে? কুন্তা খাইছে উঠছে নি? ও বেটা, উঠ রে পুত, তোর বাড়ি এ রে, ও বেটা। উঠ, উঠ। ও বেটা, বেটা, উঠ। ও তোর হালাত আছে, উঠ। ওটা উঠাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। উঠে, উঠে, বস আই। আর বস আই, কিতা অইছে তোর? সকালকে তো বালা থাকলে বেটা। হ্যাঁ? কোনো বস আই রে। ও বেটা ভাতিজা, ই কিলা কিতা অইলো? চাচারে একটু খুলিয়া ক চাই বেটা। ওই রে পুত, তোর কিলা কিতা অইছে একটু খুলিয়া ক চাই। চাচা, বিষয় অইলো গিয়া, আমি চাইছলাম সারা এলাকার মাঝে সর্বপ্রথম আমি ঢাকা যাইতাম, একটা ইতিহাস লেখতাম। যেমনে গেছি, কাউন্টারো গিয়া টিকিটটা কাটিয়া বইছি রে বা চাচা। খালি বইছি, কত মানুষ আইরা যাইরা। এইন কইরা চা খাও, এইন কইরা বিড়ি খাও, এইন কইরা অতা খাও। কেউরর কিচ্ছু খাইছি না। লাস্টে দুগু ফুয়া আইছইন রে বা, আমার লাখান। আইয়া আমারে এত মায়া করিয়া আমারে কইরা যে, "ভাই, আপনারে ক্লান্ত লাগের, আমরা বাদাম লইছি, বেশি খাইতাম পারিয়ার না, দুইটা খাইয়া খাওয়ার স্বাদ দেউক্কা।" আর আমি রে বা বুঝছি না, লুভো পড়িয়া কইছি, "তে আর খাই, বাদাম তো আমরা গ্রামো যেলা খাই, আমিও খাইছি অলা।" অউ যেমনে বাদাম খাইছি, কি বাদাম খাইছি, পরে আর দুনিয়ায় কইতাম পারি না। আখতা কত সময় বাদে পানি টুনি চকুত দিছইন, হুশ সামান্য আইছে, অউ দেখি ভাইয়াইন্তে লইয়া আইছইন আমারে। আর বাদে যেমনে অজ্ঞান অইছি, আইয়া দেখি ঘরো আমার আব্বা আম্মার কান্দাত। বাবা রে, মা বাপর দোয়া আছিল রে পুত, তুমি ঘরো আইছো, বুঝছো নি? মানষে তুমারে ভালা মানষে লাগাল পাইছা করি মার ঘরো আনিয়া দিছইন রে পুত। ও বুড়ালি ভাই, ও ভাই হুনো, ইটা অইছে গিয়া অউ যে মলম পার্টি অকল, বুঝছো নি? ইটা গাঁও থাকি যদি ফুয়া বাটিলাইন যাইন, তাইলে ইটারে লুটিলাইন, বুঝছো নি? আর এও তো অইলো গিয়া, অউ যে কইছে এখান মাঝখানো লুভো পড়িয়া, খেসমা বয়সী ফুয়া, ইটা বুঝছে না, ইটা আমরা অইলে বুঝলাম অনে বালা, বুঝছো নি? ইটা রেল স্টেশনর ফুয়াইন তো, ইটা বড় খারাপ। অখন এক কাম করো, ভাতিজারে বালা একটা ডাক্তার দেখাও, দেখাইয়া তারে চিকিৎসা নেও বালা। হে রে, ডাক্তার দেখাইছি, ডাক্তারে গিয়া দেখিও কে গেছে। হে কাম করো, চলো বারা যাই। ওই, আর অনো বালা দিকে ওষুধ টষুধ খাইও রে বাবা, হ্যাঁ? যাই গিয়া। আর খাইও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম, প্রিয় viewers, YouTube channel Sylheti লিমন মিডিয়ার পক্ষ থেকে অসংখ্য ধন্যবাদ। আজকে আমরা যে নাটকো কাজ করছি, নাটকর নামটা অইলো সিলেটি আঞ্চলিক নাটক মলম পার্টি। তো আমরার সমাজো ম্যাক্সিমাম দেখা যায় গ্রাম অঞ্চল থাকি অনেক সহজ সরল ছেলে দেখা যায় ঢাকাত বা বিভিন্ন জাগাত যাওয়ার লাগি আমরা উদ্দেশ্য গ্রহণ করি। বিভিন্ন স্টেশন টার্মিনাল গেলে অনেক সময় আমরা অনেক দালালর খপ্পরো পড়ি, মলম পার্টির খপ্পরো পড়ি। এরকম একটা কাহিনী নিয়া আমরা ছোট্ট করি একটা নাটক তুলিয়া ধরছি। আশা করি প্রিয় ভিউয়ার্স ভালা অইবো। আপনারা লাইক কমেন্টর মাধ্যমে আমরা জানাইবা। আর এই বিষয় নিয়া আমার নবাবুল্লাহ ভাই কিছু কইবা। আসসালামু আলাইকুম। আশা করি সব ভালা আছইন। আর আপনাইনতর ভালোবাসার কারণে আজকে আমরা এত দূর আইতাম পারছি। আর আপনাইনতর ভালোবাসার কারণে আরও দূর অই যাইতাম। আমরার যে নাটকর মাধ্যমে অনেক ভুল ত্রুটি অইতো পারে, সব কিন্তু আপনারা কমেন্টর মাধ্যমে আমরারে জানাইবা যে কিলা অইলে ভালা অইবো বা কিলা করলে ভালা অইবো বা গল্প কীরকমভাবে করলে সুবিধা অইবো, সামাজিকভাবে যেরকমভাবে শিক্ষণীয় গল্পগুলো আমরা তোলার চেষ্টা করি বিশেষ করে। তো আজকের যে নাটকটা অনেক ইন্টারেস্টিং একটা নাটক আছে, আপনারা সবাই লইয়া, সপরিবারে লইয়া সবে দেখবা। আর আজকে আমরা যত টিম মেম্বার আছইন, সবে অনেক কষ্ট করছইন, পরিশ্রম করছইন। তো একটা সুন্দর একটা নাটক আমরা আপনাইনতরে উপহার দিতে যাইয়ার। তো মলম পার্টি নাটকটা আপনে সবে দেখবা, আর বিশেষ করিয়া আমাদের ইউটিউব চ্যানেল সিলেটি লিমন সাবস্ক্রাইব করবা, like comment share করিয়া আমরার সাথে থাকবা। আর এরকমভাবে নতুন নতুন নাটক পাওয়ার লাগিয়া আমরার সাথে সব সময় অ্যাসোসিয়েট অইয়া থাকবা। আর বাকি বাদে আমরার ইয়ো আপনারা গফর আলী ভাই, আমরার সাবেক আর্টিস্ট, হ্যাঁ। গফর আলী ভাই মাঝখানে প্রবাসো গেছিলা গিয়া, আবার আমরার লগে অ্যাড অইছইন, তাইন কিছু কইবা। এই রে, মরে দিয়ার খিতা ফাইন লই যায়। ও কইলাও। এরে, মুই তো তেমন কুন্তা কইতাম পারতাম নায়। মুরব্বি মানুষ, আটুর তলে বয়স গেছে গি। এরে ভাই, যা তুই এক গাল কো। আচ্ছা, আমি কই হুনউক্কা, আমার তো আর চিন্তা, আমি কইলাম গিয়া তুমার ও খাইলাম মিয়া, আরে আমার লগর বন্ধু মানুষ। অখন অইছে গিয়া আমরার সিলেটি লিমন ইউটিউব চ্যানেলর পক্ষ থাকি আপনারা সবাইকে স্বাগতম জানাচ্ছি এবং ধন্যবাদ, বুঝছো নি? আর এই যে নাটকটা, শিক্ষণীয় নাটকটা অইছে, আপনারা সবে সবর ফ্যামিলি লইয়া দেখবা, আর আমরারে আরো একটু বিনোদন দেওয়ার চেষ্টা করবা, আমরাও আপনারারে একটু বিনোদন দেওয়ার, আরো বেশি বিনোদন দেওয়ার চেষ্টা করমু। আর like comment share এগুলো করবা, কারণ আমার হোমর আর আমার মা দুনিয়া তারা এমনিও করবা না কিতা? তো ভাই, রাইট কথা কইছো, রাইট। ও দুটো রাইট নেবে, এখন তো দিন চলে। অখন এক কাম করউক্কা, আমারও কইলাও, কইলাও। কইতা না নি কেউ কিছু? আমার নি কইলাও কিছু। আমরা আজকে আসলে মৌলভীবাজার লোকেশনো আইছি, যারার আমন্ত্রণে আইছি, আমার বড় ভাই সানি ভাই আছইন, আমার ভাই ফখরুল ভাই আছইন, আমার আরেক ভাই আছলা, তান জরুরি কাজে গেছইন, আমার বইন আরো দুইজন আছইন। তো মৌলভীবাজার লোকেশনো আমরা আজকে কাজ কররাম। আমার ভাইয়ে কুন্তা কইবা, তান তো একটা ছোট ইউটিউব চ্যানেল আছে, কিছু হালকা কইবা। কওয়ার তো কিচ্ছু নাই, এগুলা তো আপনারা কইছইন। আর দ্বিতীয়ত অইলো গিয়া আমরার চ্যানেলটা মুখা খেয়াল রাখবো আপনারা। আর ভাইয়াইন্তরে লইয়া, ভাইয়াইন্ত আইছইন মেহমান হিসাবে, আর আমরা একটা নাটক বানাইছি, যতটুকু বানানির, সুন্দর অইলে আপনারা কমেন্ট করিয়া জানাইবা। আর আমার গেছে খুব ভালা লাগছে, আশা করি আপনারার গেছেও ভালা লাগবো। আর আমরার চ্যানেলটার মুখা একটু খেয়াল রাখবো। আপনার চ্যানেল নাম কইলাও। আমার চ্যানেল নাম আপনার চ্যানেলের নামটা হোক। অন ইফতি। অন ইফতি ভাই, তার চ্যানেল নাম অইলো গি YouTube channel on ইফতি। তো আসলে আমরা খুব সুন্দর একটা লোকেশনো আইছলাম, আজকে ওয়েদারের কারণে আমরা একটু পিছে পড়ি গেছি। যাই হোক, যাও, তাও শুক্রিয়া। আমরা পরবর্তীতে ইনশাল্লাহ আবার আইমু, পুরা টিম আমরা অনেক রইছইন, সব লইয়া ইনশাল্লাহ আবার চেষ্টা করমু। সব ভালা থাকবা। আসসালামু আলাইকুম। সালামু আলাইকুম।